အဲ့တော့နှစ်2564ခေါ်စာတက်ကြတဲ့1965ခုနှစ်နောက်တစ်ခုလာပြီးကျော်4ရက်2019ခုနှစ်ဧပြီလ15ရက်မန္တလေးတိုင်းဒေသကြီးပြည်ဦးနဲ့ခရိုင်ပြည်ဦးနဲ့မြို့နယ်အောင်ချမ်းသာရွာဓမ္မသာယသာသနာစင်တာဓမ္မရတိမဟာဓမ္မတဘာဓမ္မယုံကျောင်းတော်ကြီးတွင်ဆင်းခြင်းမှာပြုလုပ်အပ်သည့်တဏ္ဍာလဓမ္မပူဇာအထုဓမ္မသဘင်ခန္ဓာ၌ရန်ကုန်မြို့ဒေါက်တာဦးစောထွန်းကွယ်လွန်ခြင်း17လပြည့်ကိုရည်စူး၍မိခင်ကြီးဒေါက်ခင်တန်းမြင့်ဇနီးဒေါက်တာထေထေကြီးသာကိုကောင်းမြတ်သမီးမစိန်လက်ရည်မိသားစုတို့၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်ဘုရား၏အလုံးကျွေးရဟန်းတော်များအပိုင်းနှစ်တရားဒေသနာတော်မြတ်ဗုဒ္ဓ၏အလုံးကျွေးရဟန်းတော်များထေရကထာအထက်ကထာမှာစင်ပြုစုထားတဲ့အင်္ဂုတ္တရအထက်ကထာစင်ပြုစုထားတဲ့ကိုးပါးတဲ့ကဒီကနေ့မေဂိယမထေရဲ့အကြောင်းဟောပြောမှာဖြစ်ပါတယ်မေဂိယဆိုတဲ့မထေရနဲ့ပတ်သက်ပြီးသူဟာလဲဗုဒ္ဓရဲ့အလုတ်ကျွေးယဟန်တပါအဖြစ်သက်စွာဘုရားနဲ့သူနေထိုင်ခဲ့ဘူးတယ်နေထိုင်ခဲ့ဘူးတဲ့အခါမှာသက်စွာဘုရားရဲ့စိတ်တိုင်းချသက်စွာဘုရားကိုပြုစုခဲ့သလားဆိုတာမတန်တင်ထားတာကိုကြည့်လိုက်မယ်ဆိုလို့ရှိရင်နာဂတမလာလောက်မဆိုးတော့လည်းပဲသူလည်းမြတ်စွာဘုရားရဲ့စိတ်ဆန္ဒလိုက်လျောခြင်းမရှိခဲ့ဘူးသူဆန္ဒကိုရှေ့တန်းတင်ပြီးတော့လောကံဆောင်ရွက်ခဲ့တယ်ဆိုတာတွေ့ကြုံရတာဖြစ်ဥပ္ပထာကလို့ဆိုတဲ့အလုတ်ကျွေးရဟန်းတော်တွေဟာကျုံတလူမြတ်စွာဘုရားအနီးမှာနေပြီးဝေယဝိဇ္ဇာပြုလို့မိမိတို့မလုချင်တဲ့အခါမှာမိမိတို့သွားလို့ရထွက်ခွာသွားလေးရှိကြတယ်အဲ့ထက်မဲ့ရှန္နနာမထေမြတ်တပါးသာနဲ့မြတ်စွာဘုရားပေါ်မှာပန်ရောစင်နဲ့ကြီးမားတယ်ဂယုလဲစိုက်တယ်လို့ပြောမှာဖြစ်တယ်ဇန်တဲ့ပုဂ္ဂိုလ်တွေကတော့မြတ်စွာဘုရားပေါ်မှာလှုပ်ကြွေးကြတော့လည်းပဲသူတို့စိတ်တက်ဒီလှုပ်ကြွေးလို့တဲ့စိတ်ထင်ရှားရှိနေတဲ့အချိန်ခိုင်မှာသာမိမိတို့ဆန္ဒမရှိတဲ့အခါမှာမြတ်စွာဘုရားနာမနေဘဲနဲ့ထွက်ခွာသွားလို့ရှိကြတယ်။မေဂိယမထေရနဲ့ပတ်သက်ပြီးတော့ပိဋကတ်စာပေမှာအင်္ဂုတ္တရနိကေနဝကနိဗ္ဗာန်မှာလည်းမေဂိယတုတ်တန်ဆိုပြီးတုတ်တန်တစ်ခုရှိတယ်။နောက်တစ်ခါဥဒ္ဓံပါဠိတော်ခௌတကနိကေအပါဝင်ဥဒ္ဓံပါဠိတော်မှာလည်းပဲထတ္တူညီမြမေဂိယတုတ်တန်ဆိုတာမှတ်တမ်းတင်ထားတာရှိတယ်။အဲ့ဒီတုတ်တန်နှစ်ခုနဲ့ဓမ္မပဒမှာမေဂိယထေရဝတ္ထုဆိုပြီးတော့ဂါထာနှစ်ပုဒ်ဟောကြားထားတာရှိတယ်။အပဒံလို့ခေါ်တဲ့မေဂိယမထေရရဲ့ရှေးအတိတ်ဘဝကဘာတွေလုပ်ခဲ့တယ်ဆိုတဲ့မှတ်တမ်းလေးကတော့မကြံရစ်ဘူးပြီးတော့သူ့အကြောင်းကိုရေးသားထားတဲ့အထက်ကရာတွေမှာလဲသူဟာဘယ်အယတ်သားဖြစ်တယ်ဘယ်တော့ကသာသနာပေါ်ဝင်လာတယ်ဆိုတာလဲမှတ်တမ်းမရှိဘူးပေါ့နာဂသမလမထေရနဲ့ပတ်သက်ပြီးတော့မှတ်တမ်းရှိခဲ့တယ်ဒီမေဂိယမထေရကတော့မှတ်တမ်းမရှိဘူးမှတ်တမ်းမရှိတော့လည်းပဲသူ့ရဲ့အတိတ်ဘဝတစွန်းတစားကိုတော့သူ့ရဲ့အတွေ့အကြုံရဖော်ပြထားတာလေးတော့တွေ့ရတယ်ပေါ့အဲတော့ရှာရှာပါပါမေဂိယတုတ်တန်ဆိုအင်္ဂုတ္တရနဝကနိဗ္ဗာန်မှာတစ်ခုနဲ့ခௌတကနိကေဥဒ္ဓနာပါဠိတော်မှာတစ်ခုဒီနှစ်ခုပေါင်းဆက်ပြီးဓမ္မပဒမှာလာတဲ့မေဂိယဝတ္ထုဆိုတာရှာဝေပြီးတော့အခုမေဂိယမထေမြတ်ရဲ့အကြောင်းကိုမြတ်စွာဘုရားလှုပ်ကြွေးပြုစုခဲ့တဲ့အချိန်တုန်းက
မတန်လေးတွေကိုဖော်ပြပြီးတော့ဟောကြားမှာဖြစ်တယ်အဖြစ်ပြက်တစ်ခုနဲ့ပြောမယ်ဆိုရင်ရသော်ဘုရားဟာစာလိကာဆိုတဲ့မြို့မှာတရင်သုံးနေတယ်အဲစာလိကာမြို့ဟာအိန္ဒိယခေဒီတမှာရှိတယ်ဆိုတာဒီပတ်တန်းတင်ထားတာရှိကောင်းရှိလိမ့်စာလိကာဆိုတဲ့အတိပ္ပယ်ကလှုပ်ရှားတယ်ဆိုတဲ့အတိပ္ပယ်ရတယ်ထေကရာကတော့စာလိကာဒီမြို့အကြောင်းကိုဖွင့်ဆိုထားတဲ့အခါအဲ့ဒီမြို့ဟာဒီမြို့တည်တဲ့နေရာမြေကြီးကတော့ခိုင်မာတယ်သို့တော့ပတ်ဝန်းကျင်မှာလှုပ်နေတဲ့ညွန်အိုင်ကြီးတစ်ခုဖွဲ့အိုင်ကြီးတစ်ခုရှိတယ်လို့တို့ဆိုတယ်တောတွေထဲမှာတစ်ခါတည်းဟန်အပေါ်ယံကြည့်လိုက်မယ်ဆိုရင်တော့အပေါ်ယံတင်းပြီးတော့တိပိနေပါလေပေါက်နေတတ်တယ်သို့တော့အဲ့ဒီမှာဆင်းမိပြီဆိုလို့ရှိရင်တော့လူဟာလှုပ်လေမြုပ်လေဆိုတဖြည်းဖြည်းမြုပ်သွားတယ်တောကောင်တွေဆိုရင်အဲ့ဒီဆင်းမိလို့ရှိရင်ရွှေညွန်အိုင်ကြီးတွေရောက်သွားရင်ဒီယုံထွက်နိုင်ဖို့မတမခရင်တယ်တော်နဲ့ကြီးတွေမှာဒါမျိုးဟာရှိတတ်တယ်လို့ဆိုတယ်။အဲတော့စာလိကာမျိုးရဲ့ပတ်ဝန်းကျင်မှာလည်းအလွန်ကြီးမားတဲ့ညွန်အိုင်ကြီးတစ်ခုရှိ။ဘယ်ကနေကြည့်ရင်တော့လွင်မြင်ကြီးတစ်ခုလို့အောင်မရမှာပဲ။သို့တော့အဲ့ဒီရွှေညွန်အိုင်ကြီးဟာအလွန်အန္တရာယ်များပြီးတော့ဆင်းတဲ့တရဝအတိုင်းမြုပ်သွားတတ်တယ်။အဲ့ဒီလိုလှုပ်ရှားနေတဲ့မြေပတ်ဝန်းကျင်ရှိတဲ့ရှင်ယောအိုင်ကြီးအနည်းမှာတည်ထားတဲ့မျိုးဖြစ်သောကြောင့်စာလိကာဆိုတဲ့နာမည်ကိုမှတ်ထားတယ်လို့ဒီအိဗေကိုဖွင့်ဆိုထားတာရှိတယ်။အဲ့ဒီစာလိကာမျိုးအနည်းနာမှာစာလိကာတောင်ဆိုတာလည်းရှိတယ်ပေါ့။အဲ့ဒီတောင်ကတော့စကြင်တောင်တို့လိုမျိုးကြောက်တွေကအဖြူတွေဆိုတော့အဝေးရနေခြင်းတော့လှုပ်ရှားနေတယ်လို့ထင်ရလို့တောင်ကိုလည်းပဲစာလိကာတောင်လို့ဒီလိုနာမည်ပေးတယ်။ဒါကနာမည်နဲ့ပတ်သက်ပြီးတော့ဖွင့်ဆိုချက်ကလေးတွေရသော်ဘုရားဟာစာလိကာမျိုးကစာလိကာတောင်မှာတခါတရင်သုံးနေဘူးတယ်ပေါ့အဲ့ဒီတရင်သုံးနေတဲ့အချိန်မှာရသော်ဘုရားအနီးပါးမှာပြုစုနေတဲ့ပုဂ္ဂိုလ်ဟာမေဃိယမထေရပဲဖြစ်တယ်ဘုရားရဲ့ဝေယဝိစ္စတွေကိုဆောင်ရွက်ပြီးတော့ရသော်ဘုရားအနီးမှာသူကနေတယ်ဒါကြောင့်မို့အာယတမမေကိယောဘဂဝတောဥပ္ပထာကောဟောတိလို့စာပေထဲမှာမှတ်တမ်းထည့်ထားတယ်အရှင်မေကိယဟာမြတ်စွာဘုရားရဲ့အလို့ကျွေးဖြစ်ပါတယ်တဲ့အဲ့ဒီချိန်ကလို့ကျွေးပြုစုပဲအဲ့တော့ဒီနေရာမှာမြတ်စွာဘုရားတတော်55နှစ်အတွင်းအချိန်ပိုင်းတစ်ချိန်ချင်းဖြစ်မယ်အဲ့ဒီအချိန်ပိုင်းတစ်ချိန်ချင်းမှာမြတ်စွာဘုရားလှက်လှယ်ပြီးတော့သတင်းသုံးတဲ့အခါမှာဝါဇင်ရပြောရင်တော့လောကသားတို့အတွက်မြတ်ဗုဒ္ဓရဲ့ကျိုးပန်းချက်ထဲမှာတော့ဝါဇင်နဲ့ဖော်ပြထားတာရှိတယ်ပေါ့အဲ့ဒီမှာဝါဆိုပြီးမြတ်စွာဘုရားဒီဟောကြားခဲ့တဲ့တုတ်တန်ကတော့မေဃိယတုတ်တန်ပဲဖြစ်တယ်ပေါ့မေဃိယမထေရဟာမြတ်စွာဘုရားရဲ့အလုတ်ကျွေးယဟန်တော်ဖြစ်ပြီးတရက်တော့ဒီသူဟာမြတ်စွာဘုရားစီဝင်လာတယ်စောစောစီစီဝင်လာပြီးတော့မတ္တရက်လျက်ပဲမထိုင်မဲနဲ့မတ္တရက်လျက်မြတ်စွာဘုရားကိုသူလျှောက်တယ်အိသမဟံဗန္တိဇန္တုကမ္မံပိဏယပွေတိတုသူဇန္တုဆိုရဲအဲ့ဒီစာလိကမြို့အနီးနားပတ်ဝန်းကျင်မှာရွာတွေရှိတယ်အဲ့ဒီရွာတွေကဇန္တုဆိုတဲ့ရွာကိုသူဆုံးခံသွားခြင်းနဲ့လို့မြတ်စွာဘုရားကိုလျှောက်တယ်အဲ့တော့ရသော်ဘုရားနဲ့အတူမလိုက်ဘူးဆိုတဲ့အခြေပဲ။သူကသူဆွမ်းခံချိန်မှာခါတိုင်းကတော့တပိတ်သင်္ကန်းကိုယူပြီးမြတ်စွာဘုရားနောက်ကလိုက်ပြီးဆွမ်းတူတူခံ။အခုဒီတစ်ချိန်မှာသူကမနဲ့စောစောစိတ်ကူးရပြီးတော့မြတ်စွာဘုရားစီဝင်လာဆွမ်းခံသွားရင်ဝင်လာဖို့ဆွမ်းခံသွားမလို့ပြင်ဆင်ပြီးဝင်လာတဲ့သဘောမတ်တရရဲ့မြတ်စွာဘုရားကိုလျှောက်တယ်။တပိတော့ဇန္တုရောက်ကိုဆွမ်းခံသွားခြင်းနဲ့ဘုရားလျှောက်တော့မြတ်စွာဘုရားကခွင့်ပြုလိုက်တယ်ရှေးခေတ်ကခွင့်ပြုတဲ့စကားလေးဟာဘောဓုတအနေနဲ့ပြောရမယ်ဆို
ပါဠိလိုခွင့်တောင်းလာပြီဆိုရင်ဘယ်တော့မှသွားတော့လို့မပြောဘူးနော်သွားတော့လို့မပြောဘူးဒါစကလုံးအသုံးအနေနဲ့ဒါဣရိယံလို့ခေါ်တာ usage ရှိကသွားတော့လို့ပြောလိုက်လို့ရှိရင်ကိုသွားခိုင်းနေဆိုအထိပ္ပယ်မျိုးရောက်တယ်ဒါကြောင့်မို့လို့သူ့ပေါ်မှာပဲပြန်ပြီးတော့မြတ်စွာဘုရားအဆုံးဖြတ်ခိုင်းတဲ့သဘောနဲ့ယတ္တဒါလိတုံမေခိယကာလံမေညတိဒီစကားလေးနဲ့တုံပြန်ပြောတာအေးသွားခြင်းတပဆိုရင်မင်းသွားရမယ့်အချိန်မင်းမမင်းသိလေလို့ဒီလိုပြောလိုက်တာနော်ကိုယ်တော်နဲ့ကိုယ်သွားလို့ဆိုတဲ့အထိပ္ပယ်ပဲမြတ်စွာဘုရားမှာ response ရှိပါမဖြစ်ဘူးလားရှေးခေတ်ကအဲ့ဒါလိုပဲပြောတယ်လာပြီးတော့ခွင့်တောင်းရင်ယတ္တဒါနိတုံကာလံမေညတိအေးမင်းလို့ရမယ့်အချိန်မင်းမမင်းသိတယ်နော်ဒါပဲပြောတယ်နော်ခွင့်ပေးတာမျိုးမလုပ်ဘူးအဲ့ဒါလို့မပြောသွားကျင်တယ်ဆိုရင်အင်းသွားဒီလိုမပြောနော်သွားရမယ့်အချိန်ကိုယ့်ဟာကိုယ်သိတယ်လို့ဒါပါဠိစာပေရဲ့အသုံးတစ်ခုပေါ့နော် usage လို့ခေါ်ဒီလိုပဲပြောလို့ရှိတယ်ယတ္တဒါနိတုံမေခိယကာလံမေညတိစကားကလည်းအဆုံးမတတ်တဲ့စကားမျိုးတွေပဲအဆုံးမတတ်ဘူးမင်းသွားမင်းတည်ရနော်လို့ပဲပြောလိုက်တာမင်းသွားမဲ့အချိန်မင်းမမင်းတည်ရနော်ကိုကကိုအချိန်နေတည်ပြီးတော့သွားကိုအချိန်နေကိုတည်တယ်လို့ပဲတည်ပါလို့ပဲပြောလိုက်တယ်အဲ့လိုပြောလိုက်တာနဲ့သူဟာရသော်ဘုရားစီကခွင့်ပြုချက်ရပြီဆိုတပါးရဲသင်္ကန်းတပိတ်ပြိခရာယူဆောင်လို့စံတုရွာတယ်ဆွမ်းကံဝင်ဆောင်ကံဝင်ပြီးတော့ရှေးတုန်းရှေးခေတ်တုန်းကဒီเจ้าမှာချက်ထပြုတ်တာမရှိဘူးမရှိတော့မနေ့ပိုင်းကိုမြူတယ်ဆောင်ကံသွားကြသွားပြီးတော့စောနေသေးလို့ရှိရင်ຢာခုတို့ပါတို့ဒီလိုလောင်းနေရှိကြအဲຢာခုလောင်းပြီးတဲ့အချိန်လေးမှာຢာခုလေးကိုမြူတဲ့ရွာထဲမှာဒီတက်ရောက်ပြီးနားနေပြီးဆွမ်းဆားလို့ရတဲ့အဆောင်ဦးလေးတွေရှိတတ်တယ်လမ်းပေးစရာကလေးတွေလိုခါမျိုးတွေကုသရှင်တွေကဆောက်တော့တာရှိတယ်အဲ့တော့တန်ခါးတွေဟာအဲ့ဒီအဆောင်လေးပေါ်မှာတက်ပြီးတော့ရှားကုဖုံးပေးကြပြီးတဲ့အခါမှာဆွန့်ထက်ခံရအောင်အဲ့လိုဆွန့်ခံပြီးတော့ဆွန့်စားတဲ့အခါလဲအเจ้าကိုဆွန့်လို့တပိတ်နဲ့ယူလာလေးမရှိဘူးဘာဖြစ်လို့တော့ဆိုတော့အเจ้าနဲ့ဆွန့်ခံရောအလွန်ဝေးတယ်နော်ဝေးတော့ရအเจ้าနဲ့ဆိုဝေးတယ်ဝေးတော့ရွာထဲမှာပဲဆွန်ဖုံးပေးလိုက်တယ်ဆွန်ဖုံးပေးပြီးသိပ္ပါစေကျော်ပြန်ပြီးတော့သဘိတ်ကိုလွှဲယူလာပြီးသူကဆွန်စားပြီးတဲ့အခါမှာလမ်းလျှောက်ပြီးပြန်လာတယ်ပေါ့နော်မိကြီးကမထေရလည်းပဲဇန်တုရွာထဲမှာဆွန်ကံဝင်ပြီးတော့ဆွန်မှာဖုံးပေးပြီးတဲ့အခါမှာသူစိတ်ကူးရတယ်လို့ဇန်တုရွာအနီးမှာဘာရှိတယ်လို့ဆိုတော့မြစ်ကလေးတစ်မြစ်ရှိတယ်အဲ့ဒီမြစ်ကလေးဘက်ကိုသူလမ်းလျှောက်ထွက်သွားတယ်မြစ်ကကိမိကာလာလို့နာမည်ပေးထားတဲ့မြစ်ကလေးကိမိကာလာမြစ်ငယ်လေးအိန္ဒိယမှာတော့မြစ်ချင်း90မြစ်ငယ်900ဆိုတာရှိတယ်ပေါ့နော်အဲ့ဒီမြစ်ငယ်900တဲ့ကငယ်တဲ့မြစ်ကလေးတစ်ခုအဲ့ဒီမြစ်ထဲမှာပိုးခေါင်တွေသို့မဟုတ်ဒီမြစ်ထဲမှာဖြစ်ပွားတဲ့အကောင်မလောင်တွေကအယောင်ကအနဲ့ယောင်နေလို့ဆိုတွင်ပိုးတွေလိုဟာဖြစ်ခြင်းနဲ့ဖြစ်မှာပေါ့နော်အဲ့ဒီအကောင်လေးကိုအကြောင်းပြုပြီးတော့ကိမိကာလာကိမိဆိုတာပိုးကောင်ကာလာဆိုတာအနဲ့ယောင်အနဲ့ယောင်ပိုးကောင်တွေရှိလို့မြစ်ကိုလည်းပဲကိမိကာလာပိုးနဲ့မြစ်ဆိုပြီးတော့အနဲ့ယောင်ရှိတဲ့ပိုးကောင်တွေရဲ့မြစ်ဆိုပြီးဒီနာမည်လေးနဲ့ခေါ်ထားတယ်လို့သူဆိုအဲ့ဒီမြစ်ကန်းတစ်လျှောက်သူဟာလမ်းလျှောက်ရင်းသွားလိုက်တော့စိစိညို့ညို့နဲ့တရချံကြီးတစ်ခုသွားတွေ့တယ်အဲ့ဒီမြစ်ကိုအမိပြုတ်ပြီးတော့တရဥယျင်ကြီးပေါ့ရှေးတုန်းကတော့အိန္ဒိယနိုင်ငံမှာဂနေခိတိအောင်ပါပဲတရပင်ကြီးစိုက်တယ်ဆိုတော့သူတို့ထုံးတာအိန္ဒိယဂနေခိတိအောင်တရပေါ်တယ်ဒါဝန်တရသီးဖြော်ရည်တွေပါတယ်လဲရောင်းနေတာပဲရှိတယ်အဲ့ဒီတရချံကြီးရှိကတရချံကြီးတွေဟာဗုဒ္ဓဘာသာနာမည်ကြီးတယ်။ဆရာဇီဝကကြီးကလည်းတရချံရှိတယ်။သူတရချံကိုဇီဝကံဘဝနာဇီဝကအံဘဝနာလို့ခေါ်တယ်။စာပေကျမ်းကမှာမှတ်တမ်းတင်ထားတာ
Sivaka Seaji at the Echa. The car Amra Bali Sure Mudmiyal at the Echani Painedule. Eda Jaro Amba Bali Ambawana. Amba Bali at the Echani. Elu the Echani Sailishiro. Kusandu Kama Sandu Yuana Kibikala. Nikambe Maleve. Saying you be the opinion. Madama Tayare. เดเป็นนี่เมียเมียสว่าใส่ปิ้วถ่าได้เตยอุ้ยญีเตยฉันญีตะคูตูตุ้ยรอไอ้แท้อยิกอวตารและอลนกาวเนี่ยอลนกาวเนี่ยขาจ้ะตูอ่ะเตยฉันญีเนี่ยဝင်ตัวไล่ตะบ่เตยฉันญีเนี่ยဝင်ตัวไล่ได้อาการมาไอ้เตยฉันญีมาที่ท้ายเสียลีนี่ลุกถ่าละสิฉันญีก็เลยจีรอ จอกเปลี่ยนโลหะမျိုးฉะทาပြီးတော့จอกဖြာโลหะမျိုးฉะทาပြီးအဲ့ဒီအောင်မှာထိုင်냐နားကြတဲ့နေရာလေးရှိတယ်အဲ့ဒီအောင်မှာခဏထိုင်ရင်သူကတရားချန်ကြီးကိုကြည့်ပြီစိတ်ကူးတာပေါ့နော်စိတ်ကူးတယ်တရားချန်ကြီးကိုရောက်သွားပြီအဲ့ဒီတရားကန်းချီမှာလက်လက်သွားရတယ်တရားချန်ကြီးကိုမြင်တော့တရားချန်ကြီးကအလုံး ไส้ถ่าราเลยเวอเปนเนียเลยเวตะญีเดดุโลสนิทจะตันပြီးတော့ไส้ถ่าတော့ဒီတရားฉันကြီးကိုကြည့်ပြီးသူစိတ်ထဲမှာဘယ်လိုတွေးတော့ဆိုပါတာဓိကံဝတ္တအံဘဝနာမနှုံညာဗမနိယသူတို့ခေတ်မှာပြောလို့ရှိတဲ့စကားတစ်ခုတရားฉันကြီးကိုကြည့်ပြီးတော့အေးတရားခံချာကြီးအစိတ်ချီနူးစရာကောင်းလိုက်တာကြည့်ရတာကိုမျက်စိပသာရရှိလိုက်တာ စိတ်ပျော်မွေ့စရာဖြစ်တယ်ဒီတရားချန်ကြီးဟာအလွန်လှပြီးတော့အလွန်နေခြင်းစရာကောင်းတယ်ဆိုပြီးအလံဝတိတံကုလပုဒ္ဒတာပရဏတ်ထိကတ္တပရဏာယဆက်ပြီးစိတ်ကူးတာအေးကမ္မထာအလုပ်အားထုတ်ဖို့ဆိုလို့ရှိရင်တော့ဟောဒီတရားချန်ကြီးဟာတိတ်လဲတိတ်ဆိတ်လဲလူသူလဲမရှိဘူးအေးချမ်းချမ်းလဲရှိတယ် ဒီထဲမှာတရားထုတ်ခြင်းတဲ့ပုဂ္ဂိုလ်တရားထိုင်လျရင်ဘယ်လောက်ကောင်းလိုက်မလဲတရားဓုတိယမြတ်ရမှာပဲလောကလူတွေကအမြဲတမ်းနေခြင်းစရာကောင်းတဲ့နေရာတွေ့လို့ရှိရင်ဒီလိုပဲစိတ်ကူးထကြတာပေါ့နော်သူလည်းတရားချန်ကြီးကြည့်ပြီးတော့စိတ်ကူးမိတာဒီတရားချန်ကြီးထဲမှာတရားအလုပ်အားထုတ်လျရင်သိကောင်းပါပဲတရားချန်ကြီးကအလွန်လှပါတယ်အားထုတ်လျရင်သိကောင်းပါပဲလို့ အားထုတ်ခြင်းတဲ့ပုဂ္ဂိုလ်တွေအတွက်တမိုးရှိလိုက်တာမြတ်စွာဘုရားကညာငါးကိုခွင့်ပြုမယ်ဆိုရင်ငါဒီတရားချန်ကြီးလာပြီးတော့တရားထိုင်မယ်လို့စိတ်ထဲမှာအဲ့တော့ရှိခိခါတော့ဒီစာပေသင်္ချာရာရဲ့ရှေ့စောစောပိုင်းမှာဆိုရင်တရားထိုင်တဲ့အလုပ်ကိုပို့ပြီးတော့ဥစားပေးကြတယ်စာပေသင်္ချာတဲ့ပရိယတ်တိကနောက်ပိုင်းကျမှဥစားပေးလာရှေ့ပိုင်းမှာတော့အားလုံးဟာ ကမ္မထံပฏิပတ်တိအလုပ်ကိုစူးစမ်းလုပ်ကြတာပဲများတယ်။ဒါဘုရားသာသနာတော်ဟုတ်ကိုပဲအပြောင်းလဲလေးတွေခေပြောင်းမှုလေးတွေရှိတယ်။နော်။သာသနာဘဝဝင်လာတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာတချို့ပုဂ္ဂိုလ်တွေကလူဘဝနဲ့ပဲတရားနာရင်ကနေတရားလူရလို့ဝတ်ထားရှိတယ်။တချို့ပုဂ္ဂိုလ်တွေကြတော့မြတ်စွာဘုရားဟောတဲ့အဆုံးအမတရားတော်တွေကိုလူ့ဝတ်ကြောင့်ဘဝမှာဆိုရင်အပြည့်အဝချိနိ
ตาดราบวนละเปกโกรีเลยสิเอ้อวนละเปกโกรายเปกโกราเมสิมาปฏิวิราหลุขอเลยแม้เกษิบาอัจฉริยะโหจิ้มบ่ไสกูเนี่ยวนละจ้ะถ้าเจ้าหมดลูกเนียตาตายาลีด้วยไล่ลูกสิทีเนียมางาเตียอัธวะเองก้าวมาเป๋สุดิอุยตุมาเลยเวทีอุยวนดอล่ะဖြစ်တယ်ยัสสะเวียงเนี่ยอดุเนราဖြစ်တော့จ้ะ သစ္စာမံပကဝါအနုစာနေရအာခိစေယမအိမံအံဘဝနပဒနာယမြတ်စွာဘုရားကသာသူခွင့်ပြုမယ်ဆိုလို့ရှိရင်သူဒီနေရာကိုပြန်လာပြီးတော့တရားအထုတ်မယ်လို့စိတ်ကူးသွားတယ်နော်အဲ့ဒီလို့ဆွမ်းခံသွားရင်အပြတ်မှာစိတ်ကူးပြီးတော့ဖျားစီသွားတယ်နော်သွားပြီးတော့မြတ်စွာဘုရားစီလျှောက်အကျိုးအကြောင်းတွေသူလျှောက်တယ်သူဆွမ်းခံသွားတယ်ဇာတုကမ္မသွားတယ်ဇာတုကမ္မသွားရဟာနေပြီးတော့ ဆုံးမစားပြီးတဲ့အခါကျတော့လမ်းလျှောက်ရင်းကနေပြီးမြစ်ကမ်းကြီးတလျှောက်ကိုလျှောက်ရင်းကနေ
เดี๋ยวอุยยงยี่ด้วยแกบ่เอริเดียอุยยงยี่ฮะลองลาบาบีเต็งเซิงยิงเด็บบ่เดี๋ยวอัตโตยายลองกองบ่ตัวเดี๋ยววัยวัยยศสาวยาโก้ส่งส่งเสียเสียชาวท้าเลยชาวท้าบีเราดูบาบีเราสอยศสาวยาสิขึ้นดาวสกัดชาวเลยแต่สิมันบันทีบกาวานุสานาดียศสาวยากับบีเราคุ้นไปไม่ส่วนยิ่งกิสียาฮันตังอามาวันนั้นปะดานายะ กรรมฐานอัตถุพุทธเดียร์วิโรอริเดียอุยยงยิวตัวเช่นไหนบ่ที่เราเรียนสอบยาวชอบชอบตัวเรียนสอบยาวตัวพับยันเจ้าไรตัวสอบอาเกมิฮิตาวะมิกิยานอีกกันมิตาวะเรียนสอบยาวไม่จาระจักรเลยมาใช่มาโอ้เนี่ยงาเดียวเทวีสิ่งนี้ดีเดียวเรียนสอบยาวจะว่าเรื่องนี้ถ้าดูเนี่ยนับอาเป็นสิบองยา อาเกมิตาวะขณะใช้มาองเนี่ยเอกกรรมมิตาวะนาฏบาร์เรเวชินิดีเดียวว่าเอโยปีกอสิเบกุอาเกสติเดียวนอกจากยานเดบะยาวลาเรเชนที่อ่ะขณะใช้มาองเนาะแล้วสักอย่างคุณไม่มีเงินเอ็ดลูกเบี้ยวเนาะงานเลี้ยงเดียวเทเนาะงานเลี้ยงเดียวเทเนาะขณะใช้มาอง นัทยานเดบาลลาดีที่องค์คณะไซมาองนุยศวิยาลูกเจ้าตุ๊บพับยามเจ้าองค์ศรตุ๊บใส่เทมาจีเลยยศวิยาไซมาองศรตุ๊บใส่ไรมาหมอบหูตัวพับยามเจ้าองค์ศรปะกาวโจ้บันดีนัทที่เกินสีอุดริกกันนี่ยาเสียมยามาใส่ลูกเสียบ้ามาไม่ใช่กูเลยแต่ยานวันเนี่ยบัดเดบิเสียมยาจึงเสียมไม่ใช่หรอกนัทที่กระดาษปริเสียว ปฏิเสียวแต่เสียมยาหาลบีดาเกษตรคือท่านเลือกเสียแล้วสโลรังก็เปรีบีดาเกลินดาวเลยเจ้าแม่เปรีบีดาเชื่อทับีเปรเสียมาลูร้องไม่กี่เช้าเจนยาวเลยยศวิยาอภิวาเจมีดาปุกุพินิดีด้วยจ้ะนั่นทับีเจนเสียมาชีโร่หลังสองนี้เสียมยามาทับีเลือกเสียอะไรคือว่ามีชีวิตเสียมยาอารมณ์ลบีบีบีสองนี้เลยบุสโลรังก็ กูรอรอปีสองนี่ละเดี๋ยวเราก็มาปีสองเดียวมันนี่นายมูมาใช้นายมูรูปย่อเช่นนั้นดีลูกเนาะกระดาษว่าปริเสียวเชื่อมยามาดารีมีชีวิตสบิดอ่ะมาเชิงข้อมันนะบันทีอธิเกณฑ์สิอุดริกกันนี่เดี๋ยวเรามาเราเสร็จแล้วก็ไม่เลือดสิเดี๋ยวเดี๋ยวเดียร์เจนเสียดีสิเดี๋ยวกระดาษว่าปริเสียวเดี๋ยวเอาทุกท่านเลยไม่ลำส่งเดียวเสร็จแล้วอย่าเอามาเพื่อเด แต่สิมันไม่ก้าวอนุสันนิคือเสียมันแต่อันเบาหนาเสียมยาคุ้นอยู่ดูสิดีว่าอะไรอยู่ตัวเช่นนั้นเสียมยาสอบยาจะขัดทับเจ้าเพียงนี่ว่าโอ้นี่ว่าโอ้งาเดียวเท่สิเดียวเนาะยันเดบาร์ลาโรตัวเราปอส่วนเดียวมีไม่ยาวดูว่าเสียมยามาเลือกเสียมสิบดีว่าเลือกเสียมสิบมาใช้ไหนมูมาสาวไหนมูสอบยาเอ็งลูกเปียวโร ยศวิยาต้องเจนที่อ่ะตาละไม่ยาวไม่ยาวเราบาปเยอะเลยเด้อสิปัจจานันที่ขอเมกี้วัฒนามันเมื่อเดียร์เอาทุ่มเมลุเปียวหน้าสุรโอเดเกินที่วัดเดียมาบาปเยอะเสียลุรอมเลยตุลูกเดอลูกนี่เนี่ยเลยไม่ต้องอะไรลุเปียวเสียมาไม่ใช่ตัวเดียร์เอาทุ่มตัวมาอู้เออเดียร์เอาทุ่มตัวมาสอตัวถ้าไม่เปียวเสียสิเด เอริลูกเบี้ยวบีเมื่อสัปดาห์ยัตตาดานิการันเมญดีคนอาเบี้ยวเรศกาลเอตัวยาเมชเชนโยกบกุติบาลเอริลูกเมื่อสัปดาห์ก็คุยผิวไหลเดียวเดี๋ยวทุ่มเมื่อสุรางาบาเบี้ยวหูดูดีเลยเอรากูตัวเจเน่ตัวยาเมื่อสัปดาห์เชนกบกุเวติบาลเมื่อสัปดาห์คุยผิวไหลเดียวเอริมาพยายามวิศคุวัชชาบีอยู่ดีเบบีท่าตัว ตัวเด้งอันนั้นไปเปรียกราดอยู่ตัวบีเอริเดียอุยเนี่ยเว้นตัวเว้นตัวบีรอเดี๋ยวเป็นจะเป็นยังเอาขึ้นท่าเรือเดียมาตัวฮะนี่เชิงขามานี่เมลุสบีรอเดี๋ยวอาทุ่มเมลุสบีไอ้มาทายไรเดทายมีรอเดี๋ยวอาทุ่มเดี๋ยวสบายตัวชุมันเดียกับมันทายเดียวอาทุ่มเอริลูอาทุ่มเดียเชิงมาบาลีเพี้ยนละ
ลูกใส่ซะอลอนอ้อจักก่อนอ้าทุบแต่เฉยมาตู้อตวยฤาตู้ใส่กูล้อมโมล่ะตู้บาฤาญัสสิฤามาเมียนล่ะตรงซะรู้สิเตยอุญญีญีอ่ะตายาหลับบาฤาอลอนตายาหลับบาฤาเนี่ยมาอัจฉัญญ์ปริตัตฤาเนี่ยตู้อ่ะเปี้ยเปี้ยญีออกท้ายฤาตู้กูตู้ศีมเยญีตู้หลูใส่แท้มาปอล่ะเนาะตู้หาเปี้ยญี ဘေးကအချမ်းရံပြိဿတ်တွေကသူ့ဝိုင်းဝန်းခါးစားနေတဲ့ပုံပဲအဲ့ဒီလူစိတ်ထဲမှာတမင်းတကာမကူးပြီမင်းတို့တရားထုတ်လိုက်တဲ့အချိန်မှာအဲ့ဒီမြင်ကွင်းတွေကဝင်လာနော်တရားထုတ်ရင်မြင်ကွင်းတွေမြင်တတ်တယ်ဆိုတာအထုတ်ဖူးတဲ့ပုံကိုယ်တိုင်းသိတယ်စိတ်ကိုထိန်းချုပ်လိုက်တဲ့အခါမှာစိတ်ကအာယုံပြူတာမဟုတ်တော့လည်းပဲမြင်ကွင်းတွေကအမျိုးဆုံးမြင်လာတယ်အဲ့ဒီမြင်လာတဲ့ပုံမှာလူတွေ
meditation movie. Say good like that, then go long chin. Do a anything on my the Marie Dia, Josa Lady, Chain Lima. Do say them up all her shimmy in, do her shimmy in chippy. But watching her Chayan Kazare Pokuri in it. Erilu needed Chima. Murogani, Yazo Daniel, Connor, Junior Dobby Connor. Do she yell there, cousin? Shimmy. Set to it, I won't know that. A medal do Palulu, set to it. Shimini Hori Yazo Daniel Babi Babi Lode. A big beer mover. Do it and then need a book on your pammy get a so. Do a deoguro deed and child. Deoguro, town name, a tet out. A main child. Eddie Seguri net do tiny letter. They are a two young navy. Shimmy Bawao say Guyan door. Eluchetor. Elu say Guyan dooro. To chuck a net, Yami the Dia Lade Kajaro. I also have gone like a Naha Pony Waller, Damane Water Movu. The Gago, the Adu Diamia Yajin, a Junchi Chen, a Waller, a Boko Chine. A good Naha Duili, a Blue Chine. Naha Payendava and Etane. Tiny Vidario Ocholo. Mama made that chayam, but either did a chayan look. A good little yazo daddy got his young lalu, not a mini child. Pyoman solution. Minzi ring would die and then need it, a dweer, come out with a look for it. Shazo daddy of Jimu Julo now, dweer, did and chara, Javara with a look for it. Now they all do a town emma. T. Dwenta like, town chata like Sovio, maybe later, way in that with a look for it. Erelu, Poidu de Rimale, Yamayanka, a duity went at it. Go chite, I only for my sick pion, eh? No, let us say, I count it, I only for my dreamy be genanity, saying, come out with it. But even if you be daughter, if you like, and Yamara with it. The Zodiac, I near Zelu, Tapsalu, the city, Chella, Lucy. We ain't that with it, Lucifer. Agudo, we did it, sick, long movie, queer me. ယုံမရလောက်အောင်အဲ့ဒီလိုအတွေးတွေသူခေါင်းထဲဝင်ရောက်ပြီးနှိပ်ဆက်တယ်တရားထိုင်လိုက်တာနဲ့ဒီမြင်ကွင်းတွေပဲသူမျက်စိထဲမှာမြင်နေတယ်အဲ့တော့ဒီမြင်ကွင်းမြင်တာဟာဘာကြောင့်မြင်ရတယ်လဲလို့ဆိုတဲ့အခါကျတော့အထက်ကရာကအကြောင်းပြပြီးတော့ရှင်းပြထားတယ်တစ်ချိန်လုံးကသူဟာတကယ်ပဲဘယင်ဖြစ်ခဲ့ဘူးတယ်တန်မြာမှာဘယင်ဖြစ်ခဲ့တယ်ကဒီနေရာလေးမှာသူထိုင်ပြီးတော့အခုလိုကိစ္စတွေဆ
ดีฮาเรียกูเปลี่ยนบีดันสีปอล่ะตัวตัวตัวเปลี่ยนเช็คเรื่อยสุดละไม่อยากลูกปอล่ะเราไม่รู้ยามายังข้าพูดอีกเรื่องหนึ่งเดี๋ยวจะเกี่ยวสายจีเมื่อสุดแต่ช่วงนี้อะไรฮะอยากพูดเรื่องลูกสิทธิ์มาขันสายลูกเนี่ยประเดี๋ยวลูกเชื่อลูกเดียวกูเมียนเจียนเขมรเนี่ยลูกสิทธิ์ลูกเมียนเจียนอเมริกาเดี๋ยวลูกเล่นสิทธิ์เนาะสิขังกามูรีฮะลูกเรามาสั่งเจ ดาริฮาชูเวนี่เลยอดีตเจ้านอกขันสิเดสุดาโรเดชาเทียนชาอภิวาอภิสุมะมามิโดดาเซียมามิมามามิโดเว็บเสดตัวตัวดูฮะอดีตเนี่ยเกมบีโรโรเว็บเสดผู้ลูเรียอดีตกูจีบีโรอคุลูลูเรียเบี้ยวมาสุนเคสการ์เนสุนมาดีเซย์บอกแต่
တကယ်တော့မသိစေရလို့တော့မရှိပါဘူးမသိစေကနေပြီးတော့ဒီအချက်တွေကိုလက်ခံပြီးတော့စိတ်ကူးရင်နေတဲ့ပုံစံမျိုးဖြစ်သွားတတ်တယ်။နော်တရားထုတ်တဲ့လူတွေဟာဒီလိုပဲတစုံတစအပုံတူလေးမြင်လိုက်တာနဲ့တပြိုင်နက်ဆက်လက်ပြီးတော့အတွေးတွေပေါ်တယ်လို့ပဲသူ့မှာလည်းပဲအဲ့ဒီလိုတရားဥယျာဉ်ကြီးရဲ့တာယာမှုကအကြောင်းပြုပြီး တရားဥယျာဉ်ကြီးကတာယာဝေကောင်းလိုက်တာဂျီနုဝေကောင်းလိုက်တာကာမဝိတက်တွေဖြစ်တယ်နေခြင်းစရာကောင်းလိုက်တာဆိုတာကာမဝိတက်တွေဖြစ်လာအဲ့ဒီလိုနေခြင်းစရာကောင်းတဲ့နေရာနေတဲ့အချိန်လေးမှာခုနကဒီကြောက်စရာတွေပေါ်လာလို့ဒေါသဖြစ်ရင်ပြဘာနာဝိတက်ကဆိုတာဖြစ်လာတယ်အဲ့ဒီထဲမှာအဲရိုက်ခြင်းနှက်ခြင်းစိတ်ညှင်းဆဲခြင်းနဲ့စိတ်တွေဝင်လာရင်ဝိဟိနာဝိတက်ကလို့ဆိုလူတွေဟာနော် အာယုံအားလျော်စွာကာမဂုဏ်အာယုံမျိုးတွေလက်တက်တဲ့ဖြစ်တတ်တဲ့အရာဆိုရင်ကာမဝိတက်ဖြစ်တယ်မကျေနပ်တဲ့အရာဆိုပြဘာနာဝိတက်ဖြစ်တယ်ညှင်းဆဲနှိပ်စက်ခြင်းနဲ့စိတ်တွေတပ်ဖြတ်ခြင်းနဲ့စိတ်တွေပေါ်လာရင်ဝိညာဉ်ဝိတက်ဖြစ်တယ်လို့ဒီလိုအတွေးတွေဟာသူ့ရဲ့ခေါင်းထဲမှာရောက်ရှိလာပြီးသူဟာတရားထိုင်လို့မရတဲ့အနေအထားမျိုးဖြစ်သွားဖြစ်သွားတဲ့အခါကျတော့မှသူ့ကိုယ်သူပ
Aku dia tanya ni ni apa? Dia dua dia, aku luar muni dah. Aku awak kau lagi dah. Eri dua dia, aku luar muni lagi dah. Aku awak kau lagi dah. So biro. Di lu sejat ni, ada nak bawa wenlah de, teradia ni wenlah de, pukup sebi mana. Dia dua dia, aku jenai mah luar muni deh tu. Eri lu le dia tu ha. เดียร์ทายาท้าวิโอเยสวาบิยาหูเช่าเมื่อสุบิพยาสีเดสีเปลี่ยนจวนละกันเนาะเดียร์ทายลูกมียาหูเปลี่ยนเช่าละเอร์เนปัตเตวิโอเยสวาบิยาอีน้องใบมาดูหัวราดิสิลแต่เราพยาสีเยาเดะขามาพยาสีเปลี่ยนตัวอะไรเดเปลี่ยนตัววิโอตุยเอตุยจงนิวพยาเช่าละเช่าเดะขามา ยาสับยาบาไม่สิ่งสุดขณะธรรมะประมาปาร์เรที่วิปัสสนาเจริญสิ่งนี้ที่คุ้มสิ่งเจ้างูยาสับยาสิ่งเล่นบีก็ขอจาราลีบาพันนันสับลังสิ่งจ้าดูเรื่องดูนิวาเรียอุสงกรอดีเมตาวีอุตุการวะดีสนานสิ่งสุดาลนสังเจริญอายุนี้ กูสิเทมาบอลอะไรอายุยังสิการมีอะไรอายุงัดเดมิวเนาะยังสิเลยไม่ทำยานอเขาเนี่ยมาบอลอะไรอายุนี่มิวมิวอะไรลูกทันจีไรลูกสิไม่ทำอะไรอายุนี่เขาเนี่ยเวลอะไรสุดาไม่ทำทันชาเลยบอลเนาะแต่เช่นว่าจงดูอะไรอายุนี่เวลอะไรอะไรอายุนี่บอมมาลูกชายยิ่งใหญ่จัดเดอร์สิสุดาพันเดน่าลูกชายนี่เลยหัวอายุดีอายุ อันเดียวเราจงเอเดอายุนี่คู่ว่ามาจงเอเดอายุนี่เอ้ยมีบุตรบุตรเอายุนี่ก็มาลูกชายยิ่งใหญ่บิดอ่ะนี่ทัดเดสี่เอ็ดบ่ค่ะพันสเปรลังสี่สุดละเจ้าอยากขันนี่สิกันเลี้ยดูเงี้ยเดียวค่ะมันยิ่งนั่นรู้ไหมเจ้าอยากขันนี่สิรู้สี่หาเลยไหมเจ้าอยากขันนี่เอเดนูอายุนี่ก็มาลูกชายตัวละเจ้าอยากขันนี่สิกันเลี้ยว ดูเรื่องเทนนิสเอาเฉพาะลงแค่เดียวนี่วันนี้กูมาด้วยสิจันเนี่ยอายุแบบมาด้วยอ่อนจ้าบุเลยลงแค่เดียวแต่เดี๋ยวท้ายที่เรื่องบุกหัวที่ด้วยเจ้าหนี้ติดใจมาเว้ยทั้งเรื่องเลยมาบีร์นี่เลยเช่นนี้วะสิ่งเดียวกันเลยสิ่งอย่างนั้นที่ตัวปอยบอมมาเว้ยเอ็งเปลี่ยนยาวตัวนั้นเลยปอยบอมมาเว้ยเนาะดูเรื่องมีวิวเว้ยกูสิ่งเดียวมาสิ่งอะไรกูเปลี่ยนบีร์ แต่ยาไทยเนี่ยมีเงินเนี่ยมาเวียนเอาละจ้ามาไปขอไปเนี่ยเวียนละเอรารีลูเว่พันนันลูซี่สุราอายุนี้ประมาณลูกชายยี่ยี่เนี่ยสบายละไอ้มันยี่มันเนี่ยวเอรารูยี่มันเนี่ยเรื่องนี้กูยี่อังลูกูแค่ตลาดสักแค่เดือดูเรค่ะเทนิสเอาเฉพาะแค่เดือดูนี่วาระยามาเก่าเนี่ยอายุนี้มันตีดอเลยมาตัวอังตาบุแค่เดือดเอรารีลู สมัยแค่เด็กสิ่งเลวอุสงกรอดีเมตาวีอดีตยังสิ่งเด็กบุกวารอดเกษตรสิ่งยามี
Mia lâu đẹp bogu đeo ha, mi bù đi baby đó. Mia go pion on, pion the loo, pion on lâu the loo. A bù đi bay lại pion lại, bù đi bay lại pion lại. Mia ra lê đi kuo, pion bao. Wanet, tất đẹp mia sole, wada, mia, pion ne on lâu đẹp. Ban nè lâu đẹp solution lê mi đi phô bì yêu pion ne. Eddie loo, mia ra ngô pion on lâu the loo, pinya si bogu, go say loo. Cô bố lúc đó ai yêu mô mà tôi phía này yêu ông chú xa bí rồi. Thế nên bố lúc đó là nhá sọ bí rồi. Để lúc khó rồi tụ. Ấy mà. Vá rì xó vá thà lì khách đó. Ô gà mô gà thà mô bê đó. Lô gà mà tí ra trên xa rè. Ú bà mà lì được cực dọa. Lú xây hạ phá nè lá thẳng tù rộng sọ. Nó. Xì rè gà nì bí rồi. Ngá rà gà ngủ phán bí rồi. Cô mô tên lại. Cô mô tên là em bà lạc bà lạc bà lạc nè. Nó. Anh em đi đó. Ngà. Cháu lạc đề cháu không đi mà. Ê rồi dì đế gà ngà cô mô tên lại thà nè đập dài nè. Bri phân đề đi. Đông lúc. Nó. Lúc xa nè. Ê ra lưu về. Phô yi rô đề đuôi ế sĩ kì lê gù. Cảm ơn thà á yô mô mà tên lại đề khả mạ. Cảm ơn thà á yô mô mà tên lại đề khả mạ. Thì kỳ đi đá đi ưu bê vô sư rẻ dì vệ chân nè. Cảm ơn thà ai yêu mô mà tên lại đẻ khả mà. Ngã đi gọi hòa, cô mô yếu đồ phát, đập phát phát, lưu nì đồ lưu vệ, lưu yếu xây hòa lê vệ. Cảm ơn thà ai yêu nè đuôi lê vệ, đập phát phát lưu nì đề. Tì nhây mưu mìa vô lô sư rẻ. Vì bác tên là đi hà vệ, átô átô, tâm á rít tâm á thà chân xây vệ, átô átô. Lưu yếu xây lê hà, tì nhây mưu mưu sư. Ê ra hù chú xa bì á thô nai mạ tà lê. Thì ế xe nè hù lôn tòa mạ tà lê. Thì cô lô dê nè ế xe ngù yào mạ phết đẹp hó. Sì án áp phết đòa bì xuyên lưu rê á. Sì hà. Cô hà sì. Lô đai mạ phết đòa bè sì kà tà gô thà rê đai. Tì nhìn tòa rê nì thà bì hù yà sì tòa. Ê ra mẹ sọ bì á gà. Á cú lù kâm thà á yù bò mạ kú sì lì tên lại thà. Tên lại thà chê mạ sì hà tì lù bè. Ai yêu ngã bà hạ kàm gông đi á rì bò mà đập xa phát lưu lòng bì rò. Nì ra đế sù rè, tâm á vã đế á. Đà gù tà đi thá bì rò. Tâm á rì yào, chú sá, chú sá phù yà. Chú sá yà mê lù, á đêm bì rò, chú sá yà mê lù, nhá sá phá tì lù khó lại đế. Ê rì lù khó lại đế chê mà. Tâm á vã đá gà thá yà, mê gì yà mê thê yà. Ê rì nì yà mà, tó đà vã phát vã rè lù, tù sù rè, no? Đô đô, mê gì yà tâu tà mà, tì sá gà rì mà bà hù. Nên ghi hắn tốt đăng mà chá rõ. Nếu sau khi hắn sĩ quên bí rõ sao đế. Tư bí rõ hà. À khu lưu vệ. Tây yá á thô phụ. Tây kâm thá á yung bò mà sích tiên lãi thà nè tà gái nè. À khu lưu. Kà má vĩ tế sù rè á tùy rì. Phía má rá vĩ tế sù rè á tùy rì. Vĩ hình tà vĩ tế sù rè á tùy rì hà. Kháu nè mà chá chán lê bí rõ. Thà rì dì bè cháu lù mì á là ông tì bì rò sì gù lò mù nì bà rè lù tì rù sàu. Ê lù sàu đè ạ kà chà rà mà. Nhà sò bì á là. Tù. Kà bà thà bì rè ạ nì nè. Thì. Mì kì á tàu tàng gù khó gè rà bò nò. Ê rì tàu tàng lì gù nà chì á. Á prì bè kà yà mì kì yà. Sì đô vui mô đi à, bình sá thà mà prí phá ká yá, tà mô tàn tì. Sô lô rá gà, tì mà yên chất tì vù, phô yí rô đề rùi yé, sì tát tì hà, kà mát hà áyô mô tên lái lô xì, mà yên chất tì lô xì, khu lô bèp sì tát tì. Tà bà wá, sì kì lì áyô mô yóc quà rà nè tà bè nè, mà yên chất tì, ế rô lùp sì tát tì. Mà yên chất tì rè, sì kì lì gù yên chết là ông lâu đề ni ngà miu sì thế sù rào nhá sù phía hông. Vậy lù yên chết ông lâu ạ mà lì. Cảm ơn ai yông mà mà yên chết đi vù, sì kì lì hạ kì lì đà rì phê xa vù đòi mà yên chết đi vù sùi. Yên chết ông bà lù lâu ạ mà lì. Sù bì rô ngà miu nhá sù phía hò rè khả mà. Thì tì yà ngà miu gô tà nà mà sì ọng yên lâu. Sì ọng lâu mè sù lù sì, mà yên chết đi rè sì đô vui mô đi sù rè sù. Tâm á rì sì kì lì hà, xin chết là lì mê. Xin chết là lì. Đà viên nà mát tê kà bà rôn nô sô lô xin. Kà lì à nà mê đô. Đà ghê kù, á kù á thà lâu đê.
กรรมฐานเสียไม่ก้องสีฟองเสียแม่รู้สึกกรรมฐานเราอาจจะต้องเมื่อส่วนก็กลัวลูกไม่เอาเสียก้องต้องมาก้องเนี่ยที่สิกับกูลีซาร์เนี่ยเสียต้องมาเนี่ยนิลังกูชิวโกลัวเดบอแต่จะมุที่เกลียดน่ะไม่ได้สวดได้ยังที่นิยามะยังจีดังมาบุรีที่เป็นเคสอะไรส่วนเนี่ยแล้วหลังจากมุพิมพ์ อากูกิสูเสียลูเรสว่าจีกลีรีซาเจตาดามะไกเดะภาษาเบงฮาดีเนาะตัวดูเจ็บบีอะไรบาลูไกฮาเออลูอันเดลูสูเดทีเบปเนาะดูอันเดเออกรรมฐานอัตโตเดขาจะมาไกมาบายโนเปียมเลยแต่ว่าอัตโตเดขามาเลยเวสันนิดจะหลังยอมเปียเลยไกหลังสว่าเสียมแต่จะมุกเลียนน่าไม่ได้นิสันนิปีไหนเนี่ยปุกุมีมีเนี่ยเต็นดอเร่กรรมฐานเต็นดอเร่ อายาเรกูป่วนป่วนเล่นเล่นเบี้ยวสูบีโร่มีมีเนี่ยเต็นโดเร่เกิดมาทางโลกูปีไหนเนี่ยเสียธรรมะกัลยาณมิตรลูกคอยตีลาโกนตมารีโกนปิญญาโกนุเนี่ยปิสุเนี่ยก้มยันดอกหูนี่เนี่ยปิสุเนี่ยอากูอาถาปิโลดเนี่ยไม่สวยดุสโลเรบ่เออเมียสวามีอาสุเรกัลยาณมิตรกูจำอยู่บีโร่ ตอนนี้เอาคนรู้จักรู้อย่างรู้จักเดี๋ยวเขาเนี่ยยาสีตัวจ้าพยายามจะเรียนนี่แหละแต่ไม่รู้ที่รู้จักหูแต่จะมาลุนิสเนสุระไม่ได้มาเยี่ยชีเดบโอเอ้ไม่ยินเจตีเดตีตมารีสิกียินเจนลาบุเดเสียกองตมารีสิกานี่นั่นนี่เดียขันยวาลุกเลียนน่าไม่ได้ชิบุลุอับปะเรสัตตาเด็กคุเราเลียนน่าไม่ได้สอ แล้วมาพิจารณาปุ๊กตัวด้วยเนี่ยแม่ยาวตัวที่เดียวพอแต่จะมาลุถ้าไม่ได้มาเยี่ยชีเดียร์สูงที่เกลียนนั้นไม่จ้าสุรานี่เป็นแต่วิวิตรีแม่มาเราติดชั้นเสียแล้วกรรมฐานเสียสุราเป็นลูกปุ๊กมากรรมฐานเสียพิจารณาเนี่ยตู้โคเรย์ที่เดียวกูเจ็บปีเปล่าอย่างอมยันเนี่ยปุ๊กพิจารณาเดี๋ยวสูงเลยนะเอร่ามียาวุ้ยส่วนน่าสงสารเส้นยันเส้นยันจ้า ว่าไม่ต้องทำเพื่อเจนต้องทำเพื่อผู้เรียนปกุลในตัวผู้รู้แต่การงานเช่นเจนเนี่ยแต่การงานเราผู้เรียนปกุลด้วยจงสีเรียนปกุลออกมาดูด้วยจงเช่นยานในมาบ่น้าสมมาอะไรเส้นมียาผู้ส่วนต่างดูว่าปารองส์ที่ลงงานนี่เนี่ยเป็นแต่วิโรสับปีจัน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 ยันพอดูได้สีเรียนปกุลพิยามเองพอยิ่งเรื่องนี้เนี่ยก็หัวเราะเลยกรรมฐานเสียสุราเรื่องผัดจีไรไม่ส่วน เป็นลูกปู่กูมีหัวกระยาณไม่ได้เช่นของเช่นไหนนั่นเลยสุราอริสที่อะไรมาหัวทาราสีเนาะกรรมฐานเสียสุราเป็นลูกปู่กูมีพี่ยามเลยเอากรรมฐานในประเทศเจ้ามุจินียาสัตย์เดชเช่นพี่ยามไหนเนี่ยปู่กูมีพี่ผู้รู้อะไรเนี่ยเราอริปู่กูมียาบีอริปู่กูยังนิสเนตังกูกรันเจนยังจะกวาดเอาถ้ากัดคุณนั่นนั่นนี่ก็ว่าเราสิ ตีละเยจีเลยตีละเยจีเลยกูเช่นตีละเดี๋ยวเราดูไม่สวยกูเช่นตีละได้เยจีพระเจ้าเยจีเลยลูกพี่เราดูดูเรื่องดูว่าเจ้าเนี่ยสวยงามว่าตีละเนี่ยสวยเสียเยจีเสียงต่างอะไรสวยเสียงต่างอะไรสองเท่านั้นตีละเอริกูเช่นตีละเยจีพระเจ้ากูเช่นตีละเยจีเนี่ยสวยกูเช่นตีละสีเด็กปุ๊กหาก็ตีละกูอายุเพียงไรลูกศิษย์เส้นนั้นลงวันตา วันตาก็วามยาวมุปามาวซาอุปเชสีเลยปามาวซาปีติอุปเชสีเลยปีติก็ปัตติสุเลยกุยอสัยบานเย็นเจมุอุปเชสีเลยกุยอสัยบานเย็นเจมัตุขาสุรายาเลยตุขาสุรายามาสิกติเนยมุสุรับเชสีเลยโอ้ตีลากันนี่สัตว์เอบีโรปาอาวิบดีนาราเซนเดลงจีนาเรเซนเดลงจีนาเจงาปามาวซาวามยาวเดปีติ วันตาเนี่ยเนี่ยใช่เด็กปัตติโกโยเซโยเนี่ยใช่เนี่ยตุขะกูชนะมุสิชนะมุสิเนี่ยปีเด็กข้าเจ้าตมารีสเซตินเยมูยาเลยเอริอจูบิวราพิจารณาดีตีละอจูบิวราพิจารณาโกตีละดีตมารีกูทักกูบิวเลยตีละเอริลูมาวโลเชงกูกูเปียนเซนอะไรงามหัวดาบาลูกทาร์เองงามตีละสีเดมิชิวกูกูตีติงจ้า เอลูตีลูเชนสักการยาวยาขับไปหรอตัวเดียเจนอมยาสมัยสุเชนเอ็งกุลิมาลาเมธีแล้วสบายสิแล้วสบายเย่
บ่มายงจีพี่တော့ลงวะตุหาหลุจันนี่บัวก็นี่สนละบีหันบัวยောက်ล่ะเสียงบัวยောက်ล่ะหลุเมษอบยาปีได้นี้สนิทแต่เตียอ่ะทุบล่ะแต่กระทั่งอายุเลยอยู่ไล่อ๋อตุ๋ยเงินเนี่ยบ่ได้เมียนน้องสุรุษิตุหาต้อได้มานี่พี่တော့ဝင်ล่ะได้หลุฤดูไล่ไปฐานะคุ้มท่ารู้เนาะลั่นเนี่ยทูท่ารู้อ๋อจะเฮจาปีจาลั่วจาฐาริเว้ยเนี่ย တရားထုတ်တဲ့ကမြင်ကွင်းတွေကအဲ့ဒါတွေကြီးပဲလာနေအဲ့ဒါတွေလာလို့သူတရားထုတ်လို့ကိုမရနိုင်ဘူးနောက်ဆုံးကြမှာမြတ်စွာဘုရားကရတောဟံပဂိနီရိယာယသာတိယသာတော်ဆိုတဲ့အင်္ဂုလိမာလာပြိမာလာတယ်လို့ပဲရဟန်းဖြစ်လာတဲ့နောက်ပိုင်းမှာသူဒီအလုပ်တွေမလုပ်ပါဘူးဆိုရှေ့ဘက်ကဟာတွေကိုမေ့ထားလိုက်ပြီးတော့ရဟန်းဖြစ်လာတဲ့အချိန်ကစပြီးပြန်စင်ရင်စဉ်းစားလိုက်တဲ့အခါမှာသူစိတ်ဟာ ဒီနေ့အေးချမ်းမှုရလာပြီနောက်ဆုံးတရားတွေရတော့တာဖြစ်တယ်ဗောဒါကြောင့်မို့လောကမှာကိုကျင့်သီလပြက်လာတဲ့ပုံကိုတရားဟာဘယ်လိုမှသမာဓိစိတ်ကိုထူထောင်လို့မရနိုင်ဘူးကိုလုတ်ခဲ့တာတွေကအရှိုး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 ခေါင်းထဲမှာပေါ်လာတယ်အခုမေဂိယမထေမှာပေါ်တယ်ဆိုတာအခုဘုရားမဟုတ်ဘူးအတိတ်ဘုရားဟာဒီတောင်ပေါ်လာတယ်เนาะအဲ့တော့အတိတ်ဘုရားပေါ်လာတာဟာတခါတခါလူတွေဟာတရားထဲနေတွေးတတ်တယ်အ
one a birthday, a dweary lazy conchinine, Paul. Though a day a dweila, Isoba, a dweila, so I'm quite a nine low. The cardinal two son a dweary, dweamy lozino. That a day don't have the wajare, a dweary pepsi conchinine. Erelu, yes of yaga, the lan go, singe on lobby, the laos, my piat singe beer me. Not Paradibana lone, Adinana lone. Matilaha, Yana Boguri, Jenna, Dila, Yuksha, Delu, Sejama, Wanda, Ayapia, Dila, Sinjasu. Erelu, Dilago, Ayubio, Nija, Apian Leve. D. Tamari Sayle, Mayinja, Dilushin, Yinja, Labu, Tapu, Rikhide. Siku, the Fiji, Soma, Don Edmo. Conara, Galeana, Majasura, Abimega, Tapu, Jura. ตีลาจ่าတော့ကိုယ့်ကိုအတွင်းကထောက်ပြုခုပြုတာဟောကိုယ်တီလာကိုကိုယ်အာယုံပြုလိုက်တာနဲ့တပြိုင်နက်စိတ်ဟာတည်ငြိမ်မှုလေးတွေရလာတယ်လို့နောက်တတိယအနေနဲ့ကတော့ဘာတော့ဆိုလို့ရှိရင်လိုအပ်တာဒီတရားစကားနဲ့ပတ်သက်ပြီးတော့မကြာခဏတရားဓမ္မတရားကိုနာယူခြင်းမှတ်သားခြင်းအားလည်းပဲအရေးကြီးတယ်တွေ့ကြ ဒါမို့တရားထုံးနေတဲ့အချိန်မှာတရားနာရတယ်ဆိုတာအဲ့ဒါပြောတယ်။တရားနာတယ်ဆိုတာတရားနာတာပဲဖြစ်ဖြစ်စသင်းနာပဲဖြစ်ဖြစ်ကိုကြည့်နေတဲ့ကမ္မထံတစ်ခုကိုထောက်ကူပြုတဲ့ဟာတစ်ခုလို့ရတယ်။အဲ့တော့ရှေးတုန်းကတော့မြတ်စွာဘုရားကကထာ 10 မျိုးခါလေးအကျင့်ဘက်ကိုဥတီပြီးတော့ပြောတဲ့စကားတွေကကိလေသာနည်းစေတယ်ပေါ့လူတွေမှာဟောတထသာစာရာတို့စသဖြင့်အလိုနည်းအောင်ပြောတဲ့ဟာမျိုးတွေအပိတန်လေးခိကကိလေသာတွေကိုနည်းပါတော့မတိသေးတာတွေသိလိုက်ရင်ကိလေသာဟာနည်းပါသွားတယ်စိတ်တုံးဝိဝရဏတပ္ပယာစိတ်ဟာဟိုမတိလို့ ပိမ့်ပိတ်ဖြစ်မနေပဲနဲ့ပွင့်လင်းမြင်သားလာတယ်ကိုယ်စိတ်လေးဟာဘာလို့ ਆ မယ်ကိုယ်စိတ်အခြေအနေဘယ်လိုရှိတယ်ဆိုတော့သိတာလာအောင်ပြောနိုင်တဲ့စကားမျိုးတွေကိုနားထောင်ဖို့လိုအပ်တယ်ဧကန္တနိဗ္ဗိဒါယတဏှာဝကညီးငွေ့ဖို့ဒါလည်းသိရေးကြီးတာတုံးနဲ့တူဆွေးနေတာဖြစ်စေတရားနာတဲ့အခါဖြစ်စေအာယုံဆိုင်နာလဲဟုတ်သားပဲเนาะဘဝကြီးဟာမတည်မြဲဘူးဆိုရ တရားနာရင်စဉ်းစားမိရင်ဒါဧကန္တနိဗ္ဗိဒါလုံးဝငြိမ့်ွေသွားဖို့အတွက်ပဲဝိရာဂာယတမမှုကင်းကွာဖို့နိရောဓာယချုပ်ငြိမ့်သွားဖို့ဥပဒမာယငြိမ့်အေးသွားဖို့အဘိညာယထူးသောအတိညာဉ်ရဖို့ဆိုရင်ဒီကထာစကားတွေကိုနားထောင်ဖို့လိုအပ်တယ်လို့ဒီလိုဆိုတယ်အဲ့ကထာကဘာလို့ဆိုရင်နံပါတ်၁ကအပိစ္ဆကထာဘယ်ရပါဖြစ်ဖြစ် အလိုဆန္ဒအလိုလောဘနေပါရမယ်လောဘကြီးတာမကောင်းဘူးလောဘကြီးတာမကောင်းဘူးလိုလောဘနေရမယ်
Tiru solore, no? Lava jira ludi leshasya kaune, no? Vadaroji udhmyane turu sayanga neviro tuva lukaya shira ngadung theta tuva tono no se chala jesu nam yato avipotu. Chana ludi tiru mayama, no? So, apisa katasa, ne di alu nere ha, ne pate piro. ที่สังขารมีอยู่เลยที่ปุ่งยินนี่ปุ่งอุทุเรจินต้องบ่งนี่อ๋อลูเนี่ยนะฮะเปล่าก้อนเนี่ยสุราดีเอริสังขารีอ่ะกุศลกุปยองเลยตัวสีไหนเนี่ยบ่ทารีเนี่ยลูอันนี้เนี่ยตันเต้าที่กระดาษสีรานี่เนี่ยจินนะฮะเปล่าดามุสีเนี่ยตันเต้าที่ปรมาณนะสีรานี่เนี่ยจินนะฮะอุสาเรมาคังสงเวดูสุเรสมัตตันเดนเจคลีรีปาวิเวกะกระดา กังกงอายุนี้กันดีเก่งกว่าลุลเลดเนี่ยในเนี่ยเสียชีวิตมิวตามบูชิบุ้งอาตันเดกากระทาที่ดูดูเนี่ยย้อนอบีโรย้อนนอนดิลูนีรามิวโมเฟเน่กูบอกกูดูดีเอาเถอะแต่ยารมาเจนอบีโรนี่ใช่นามิววิริยารมากระทากูพาลูเต็นอากูดูรีเนี่ยตัวอ๋อมลุลโลอเมกูดูรีมีอาลาอ๋อมลุจูซาอเมสุเร แต่ตอนนู้นสอนเลยลงนาวิญญาณเนี่ยปฏิเสธสังขารเลยตีลากระทาตีลาสิจเจ้ากูเจียมเป็นตีลาเราดำมือสีเดียสุราเนี่ยปฏิเสธสังขารมีอยู่เลยเราตมารีกระทาตมารีสุราเป็นลูกนิทาสีเดียเป็นลูกดีเนียงลูกอะไรสุราก็สักเอริตมารีปฏิเสธสังขารมีอยู่เลยปัญญากระทาอดีตปัญญาสุราเป็นลูกหาบเสดสุราปัญญาเนี่ยปฏิเสธสังขารีวิโมดีกระทา กิเลสใดก็เสียเดียวกันเลยก็ล้มยาวจังพอบยาเดสกามิวรีวิโมดีญาณะทัตนะล้มยาวปีเดียข้ามาล้มยาวปีเดียอันนี้ชาวบ้านมาพยานในชุมยันในเนี่ยเสียเดียวเดียอดีญาณในสุเรเอริกะท้าเสียมิวลอยลอยกูกูยาระมิวพยามเองสุนุรากะเนาะกรรมฐานโลกุท้ากูพิวเมสกามิวนัทองเบียมเจ้าสุเรเดียนายามเอง ท้าวกุบิวเรียดยารีนายามะท้าวกุบิวเรียสับปีรีพัชวามะที่เราสรุปเรียบร้อยเนาะแต่ฮาเลเวไม่ยินเจดีเรตมารีดยารียินเจลาบูด้วยมีอาสาท้าวกุบิวบาร์เรเรนั่นแปลว่าเราวิริยารัมบาอารัตตาวิริยาอาทุอัตโนวิริยาสีเรสุราตัวโจซาอาทุโจซาอาทุมุสราเป็นลูกฮารุสุเอง มิมิตานามาพิปอลาเรอากุดูดิอาริกูเพชาวุจูซาเรมิมิตานามาเมียดีเรกุดูดิอาริยาวุจูซาเรอุบามะสิจูระเดดอดาพิจัดเดสเอดอดาเมพิอาสิจูมีเอริดอดาวุเพชาวุจูซามิตามะบวาดิวุสิมิตาบวาวุจูซาเมจิโรสโลเรอากุดูวุเพชาวุจงลันเพชาวุจูซาเจกุดูดิอาริมะพิพิอาจูซา ตัวบ้านเราโจซาเจนเลยสุดเลยที่โจซาเจนเนี่ยพี่สงฆ์เมนตอนนี้อาเป็นพี่เอาเมสุนตั้มบัตรทันทีฮัลลีบะเอรีเนี่ยโจซาแบบเช่นนี้เลยอากุดูรีแบบเช่นเอาสูบไปยามเมพี่ลาลูชินพี่ชาบยามเมแบบเช่นนี้เลยกุดูรีพี่ลาเอาลูกอาเมพี่บิดากุดูรีตัวบ้านเราลูกอาเมลูกสุดเลยที่โจซาหมดเลยอะกูลูกอาเมลูกเอร่ามาตัวเด็ดลามาพี่เดม อะไรก็อันนี้เนี่ยเราเลือกกูเราอยากทำมาไม่ครบเนาะแต่มาเรียนยังดีอย่างจูซามะสวดเสียงเนี่ยจูซามุลโลอันเดียนั่นหมายความว่าเราปีนี้ว่าอดีตปีนี้เราทำยังไงทำยังเอาดีจริงอยู่ไหมวิบัติหน้าปีนี้อุริยาเบียธาคามินียาโชคดีนั่นนี่พี่บีมพี่ตัวเรศุรากุเช่นเช่นนี้ที่จูซายาไหมเอาสมา เอริวิบัติหน้าเนี่ยงั้นสินเดียบีโร่ในเบจิกายากิริยาเรื่องเพศชายเดชรากาเรื่องเพศชายในเนี่ยดอดาเรื่องเพศชายในเนี่ยโมหะเรื่องเพศชายในเนี่ยแม่ปีนี้สุรามิวจะอ่อนจูซาอัตวะเมนที่ปีนี้สิบุลูเรอารมณ์บ้างเลยเด็กขนาดกัลยาณ์ไม่ได้ตีลาเนาะกัตถาเลยเพียวสุเรตยาสกาเนาะกัตถาอารัตวิริยาปีนี้ลู วิริยะปัญญาเราอารมณ์ดีงามอยู่ฮะไม่ยินเจตีเร
อีเสยลุ่มยาเด็ดตมารีเดียวลุ่มยาวสิจินเจสินัยเนี่ยเตียงอาบิวแบบนี้ดารีเนี่ยกู้สิกูจินเจแล้วลิจิยาเมนุสุรุเรบอกเนาะเอรินิมากัลยาณมิตรแกอยู่สิบีส่วนยินเนี่ยยาสอบยากะไม่ก้องสิก้องสิลุ่มสิตีลาบีสมุเลยเวมาเขยมุเนาะตมาตีลาบีสมุเลยมาเขยมุ กระทารีนานจานายาบุยาเลมาเขยมุลงลาวิริยะจูซาอัตโมรีสิทธะเดชทันลาบุสุราเลมาเขยมุอดีตปัญญาดีตูเดมีมาลาบุสุราเลมาเขยมุเด็กกัลยาณมิตรสุเรอเปียนจาวดคุชิลาอิทานะอดวิงะจูงดีมิวหับชิบอลานัยมาเรลุติรุขอเรียนทราบอารมณ์ปองไลเดียข้าจารองาคุปอกเนาะงาคุกัลยาณมิตร ตีละกระทาวิริยะปัญญาไอ้ริงามิวหะสิ่งจะมุขเฉพาะสิ่งเดียวไอ้รอดีที่งามิวกูกูตั้งนามะไม่ยากอ่อนโจษะโจษะปีเดียข้าจะรอชิสสับปีบาลวะที่เดียงามิวบอกมาใครมาดีสับปีรอยศวิยากะไม่กี่อย่างหนุนนิเบระแต่ยาลีมิวสับปีรออาทุบาระบารีอาทุบาระเนี่ยส่วนเฮ เรากำลังจะตะคุเรอาทุลมียาวุจิอาคุบโยระกะเชนีกองนี่พันนี่นี่ละเนาะแต่อาทุตีละมหาเทวุจิเชนีกองนี่พันนี่เป็นนะตีละสุเรกเลยนะไม่ได้สุเรเชนีกองตีละสุเรเชนีกองกัทธาสุเรเชนีกองวิริยาสุเรเชนีกองปัญญาสุเรเชนีกองนี่ตีอยู่มาตั้งลีลาวิโกตันนามาเชคายมีส่วนเองพากรรมฐานอาทุอามเลสุราหุเสบิขอเร ดีนะไปคุณนะอิเมตุเป็นสัตว์ดูดามเมตุปฏิทายาดีงามิวว่ามาใครมาดีสิบีก็สัตว์ดารอธรรมะภาวิตาบะนั่งลีมิวอัตุบะฮาร์ดกุฏานามาเชื่อมาบะปารุสเองอัตุบะภาวิตาบะรากาตาบะฮานายาเกิดดามุรีดามเมมุรีเปียกเกินตัวอัตุบะกรรมฐานอุปนิยบะอัตุบะสุราโอชูเนเรจิเปียรามหกุณนะ กุศลขณะกูจีบีรอที่เส้นอาชีพเป็นส่วนลุยขณะกูฮะนี่แสดงว่าไอ้ยาทารายจานเนี่ยตั้งเสียงลุลุดามาตั้งเสียงเนี่ยในไลน์เป็นส่วนลุยอันนั้นเด็ดเดียวลองสู้ว่าอะไรไปนะตัวใดอะไรเนี่ยนาดีอะไรยิ้มชัวอะไรทารีมาลุกเป็นเนี่ยจีบละกูรองตัดดีมาหมดแล้วเนาะขณะกูว่าทั้งเดียร์มันจะมีอะไรกูมาติงท้าเสียมสิว อากงลงหาสมบัติอะไรจีบเอริลูเซนยันตงนั่นละอาตุบาลูกคอเลยเนาะมาเด่นเดย์ยันสบวยพี่นี่เดย์เชียร์ฮารีกูขานากูกูตั้งในนั่นละก็กูเซนยันเซนซาจิเซนยันเซนซาบีอาตุบาสุเรอมาเต็งยากูจูซาบาร์เลยไอ้จูซาลูเซนรากาฮายโอจัตวาลีเมย์แต่ดามูรีดามเอมูรีโยจัตวาลีเมย์ดากะรากะด้วยยี่จีซงอาตุบากรรมฐานนักูอาทุพุ เนาะกีตาลมาเนี่ยขาดนั่นเดี๋ยวสองตรงเส้นกูตัดนั่นเนี่ยอัฐุอัฐุทบมหูกูตัดนั่นมาที่ยงเสียรีดุยดุยเอริลูดุยปีรอกูตัดนั่นมายงเสียกองเดลูดุยยันตัดนั่นมาเลยเวทีไทยเมสุราเรือดุยแต่ไม่มุสุเรตนามลาโรบุรุจูบิโอระเนาะเอรอรากาอุเพชาบุตรอัตุบาลกับทางอัฐุบาลเนาะเด็กค่ะนั่นเป็นเด็กค่ะ มิตรภาวิตาบะโดดาตาปานายาเส้นอาจิคุกิมิตรบุรุษดุริยากุฏิอาทุลุสิมิตรชงลงในสวีโดเนาะกุอันนี้เกี่ยงลุสิมิตรบัวจ่าอามังอาจิยาสอบยาฮอร์ระกุยินเนกะโดดาเจ้าเขมุตรมิตรบัวบาร์กุยินเนมาลูมิจาราดิพิจารณาดิโดดาสระมจิมนับพิจารณามันจะมีโดดาไปเลยเนาะจินนันนี่น่ารู้ว่ามจินนับผู้สูงโดดา เอรี่ยินเนี่ยก็มุ่งดอดาสั่งเจนี่เลยดอดาเดียบเจ้าเขมวยอะไรไม่ต้องอุปวาบาลุทุสุเลยไม่ต้องอุปวายใครมาเพียวเอร่าดอดาอุเพชาบุไม่ต้องกรรมฐานอาทว่าไม่ได้แล้วได้คือว่าอนาปนัตติภาวิตาบวิเดกุปิสิกายคนอาลูอดุยรีมีอันนี้บีหูดุยรีดุยรีตาดุยรีเทสุเนี่ยทะเลวันนี้มาเดอนาปนัตติอุปอาทว่า อนาบันนัตติอยู่เล่าบ้าเลยอดุยริหูชอช้าบุด้วย
อันนั้นนั่นดีก็ไม่ทันกูอัตบาร์เลยนั่นเด็กคนนั้นเป็นลีกอันนี้สัตย์เนี่ยบาวิดับอัตมีมานะตมุขขันดายะกูบาวิดพี่พี่เด็กเล็กเด็กเล็กในเนื้อส่วนยี่เช่นนี่มานะเดียวเพื่อชาวพี่ผู้สูรุษเนาะมันมีเอวสุราหูมีเรื่องนั่นลงด้วยมาเปียมาทาวรามหูอารมณ์ ยังรู้อันนี้เลยอย่าทำผิดได้ผิดไปเองผิดตัวอะไรไปผิดได้ผิดเดี๋ยวสุดเรื่องค่ะมาก็ยังยี่เช่นหมอมาที่ยังมุ่งสุดเรื่องมานาเดียวเพื่อชาวโลกอย่างเดียวอันนี้สัตย์เนี่ยว่าไปมาที่เช่นมาจีเมื่อส่วนอาตุบากาเลยทำไมท้าวเลยไม่ต่างกันเลยทำไมท้าวเลยอันนั้นบ้านนั้นที่อะไรทำไมท้าวเลยลูกเบี้ยลอยฮะอันนี้สัตย์เนี่ยจะเราวิบัติหน้าเสียไปเนาะวิบัติหน้าเดียวพ่อแม่อาตุบากาลูกเบี้ยเลย เอริมาเมียสอบยังไม่กี่อย่างไม่ถือกูพี่เอร์เขาเลยทำอันนี้สัตย์เนี่ยโน้ฮีไม่กี่อย่างนั่นดับเนี่ยตั้งท่าดีแต่เมียผู้รู้เส้นทางลูกศิษย์เนาะอันดับมหัพูสุดเลยอันนั่นดับตัวมึงงาหาสุรามีศิวสุดเลยตัวเนี่ยตัวบอดี้ฮะลูกเอ็กูเทียนหลานนี่เนี่ยอันนี้สามเมียนลูกศิษย์อันนั่นดับเลยเมียเนี่ยลูกเดือดสุดเลยเนาะเมียเรียกอะไรคือดีเบมางาหาหกเลย เออไอ้สัตย์เนี่ยชีเมสุโลชินอันนั้นเป็นเนี่ยฮะเลยกูบอกแล้วไงเนี่ยอันนั้นเป็นเนี่ยกูรู้ทำแบบเชื่อผู้รู้สุดเลยอ๋อกูรู้เรื่องคือบาร์เรื่องคือมาแบบเชื่อดูเรียบเชื่อเด็ดเช่นนี่ละตัวดูจังจุนี่นี่เชื่อเด็ดรู้เท่านั้นกูแต่แกเออดูจังเนี่ยดูเชื่อนี่ละกูจะมาอีกคนนี้เลยบอกเลยฮะกูท้าเจนท้าตัวเจนตัวซาเจนซาส์กูรู้เชื่อในใจกูเชื่อในใจรู้เท่านี้ละ ไอ้เรื่องนี้ยามาจีนี่เลี้ยพี่จีว่าเลี้ยพี่อะไรไม่ยาวหรอกเลยไอ้เราคนนั้นก้าวหนุ่งอะไรอยู่สูงก้าวหนุ่งอะไรตัวกูพิชิตหนุ่มพิชิตมาหูดูจังจุนยิ่งยนต์หนุ่มพิชิตจังจุนคันนั้นกูว่าสิบตัวได้ได้พิชิตหนุ่มดูได้ยิ่งยนต์หนุ่มดูได้พิชิตเอาคนนั้นรู้ปาราไลส์พิชิตตัววิเลี้ยพี่ตัววิสิแล้วก็เลยเราไม่เอาชนุ่มมาไม่เอาลูกมาไม่ยาวหรอก ไอ้เรากู้รู้ได้บ้างไหมมาเพื่อผู้สุราไม่มีอะไรแต่โมเดียกูเส้นเส้นนั้นเช่นเช่นนั่นจะเป็นยังไงก็ล่ะไม่ได้นั่นจะเป็นยังไงกู้รู้ได้บ้างก็มาเพื่อผู้รู้ด้วยในเนี่ยปกติมีเนี่ยปกติอัตมีมานะงาลูในเนี่ยสุเรมามานะเดียร์ฮาเลยไปจุ่มเมื่อเช่นเดียบิดาพิเศษมีมอบว่ามาเลยไปกินได้ขัดเดินกูยิงด้วยในมาเรื่อยๆยศอย่างก็ที่กำลังเลี้ยมอยู่ เนาะปีละคนอาชีนี้ของงามอยู่พันธุ์ที่ทำอยู่กำลังเลี้ยมอยู่สบิอัตบาลเลยดูสิลูกกูเสียอะไรเหรอจ๊ะถ้าก็เป็นผู้ด้วยอัตบาลกูอัตบาลถ้าก็เป็นผู้ด้วยไม่ได้กูอัตบาลเนาะอัตุยที่มีอันนี้ลูกเสียงอันนั้นบ้านกูอัตบาลปีอันนี้สัตย์เนี่ยอัตบาลเอลูนี้สัตย์เนี่ยอัตุลูกเสียงนั่นสัตย์เนี่ยฮะเรื่องกูพิจารณาเลยเนี่ยนั่นสัตย์เนี่ยเป็น พี่บอกแล้วลูกศิษย์มานาโอรวยเลยไม่เป็นอะไรมาเลยมานาเป็นไรท่านนั่นเดี๋ยวนี้คิดได้เลยอารมณ์เย็นตัวมีที่บอกมาเดี๋ยวแม่เนาะยาส่งเส้นลงเอเชียมุขได้ช่วยมุยาสีตัวมาเช่นเดียวยาสอบยากะเมกี้ยาหางูที่ดูหัวเกล้าไปถ้าเมกี้ยาตัวแต่มาที่ดูหัวเกล้าเจ้ามุมาจันทร์ถึงทาราเช่นเดียวเอริมาอุดมปาลีโรจาร์ อดุยรีเนี่ยปฏิเดจจะเอาอย่างนี้ที่คือยศอย่างแทบีโรฮอบีทาราสีเดียวตัวดูอุรันจูระเขาด่าวิเดกาตุคุมาวิเดกาอันนี้เพื่ออดุยรีติมุยรีอดุยรีสิเทมาเนาะกูเทนจีเรสิเนตัวอะไรเอริลูอดีตยามมีสีเดียวกูมาสิเทกาอดุยรีมิวมิวพิบีโร เนาะชาวเยคับีโรนี่ถ้าเด็ดใส่ดียาวเยคับีโรลูเรียกนี่สันนี่ละอดุยเรียนนี่สระสนาจีอดุยเรียมิวส่งเนี่ยก็กูเจนน่ะเนาะอายุมีอาสวยนี่ตัวดูดุยบีเจ้าเนี่ยเจ้าเนี่ยละเลยตัวอดุยเนี่ยตัวเจนน่ะถ้าบุรุษเองสระอะไรดุยบีเจนน่ะนี่สระเดียสิมาเจนน่ะเนี่ยดุยจะเล่นยังไงต้องมองหน้าพ่อโมเอริลูอดุยมิวส่งเนี่ยยาวเยคับีรักเลย อิติสาวิทวามนาต้องวิเดกาสิเทมาที่เป็นยาสีเดปุกุสิเทกาอดุยดี
ทีนี้พี่นี่ถ้ากูรู้เลยอาดับิโยตังวันที่ตัดดีมาจูสฮาวิโยอะไรอัดวีริกูเทนชอบปะตัดดีทาวิเทนชอบปะอันนี้ก็ดีมันน่าดอบิลาวิเสียจินนัสยากูกูเทนจีวิโรดีพงเวียนเสียดีนักกูมาไล่เพนเน่กูกูเทนชอบเหมือนสุโรชินเอวัดดีตาอัดดีตาเมดีภาษาฮาดีพงโด อดีตยังสิ่งอะไรบุกเดียวหากินได้ก็จะมีเสียงเผชิญเป็นในเนื้อลูกยศสัมยาก็อุจจาระนี่เนี่ยตัวตัวช่วยยังไงล่ะพิเศษบ่เออพอว่ามาอดุยดีกูเผชิญพิภูมิได้มาเยี่ยชีเด็กบ่เอริอดุยสุดาเผชิญยังไม่อดุยสิเด็กเล็กขันยังไม่อดุยสิภูยิ่งรู้พอได้สิอดุยมีอาสุดาอุมาตาบีร์สิอดุยมีอามาเมื่อก่อนเนี่ยอดุยกูเผชิญยังไง มะก้าวเมื่อด้วยสุนทรกามาวิเดกากามกูอายุขันซาลูเรนโนบานเนี่ยด้วยเลยด้วยพยาบาลวิเดกาโดดานเนี่ยด้วยเลยด้วยเวนดาวิเดกาเนี่ยเสด็จตัดเชลูมุจิมาเนี่ยโดดานเนี่ยด้วยเลยด้วยเอริด้วยตัวมิวหามะก้าวเนี่ยด้วยเสด็จเอริมะก้าวเนี่ยด้วยเลยกูมาด้วยเวนเนี่ยเนคขามาวิเดกากามกูเนี่ยก็ชาวเดนทว่าความมุด้วยอาบยาบาลวิเดกาเมตตาด้วยอาวิเห็นดาวิเดกาการุณาด้วย ที่ด้วยเรื่องเหตุและขันเจนโดมีโรด้วยเรื่องเทนชั่นในยามเหตุนั้นยศสัพยาฮจาสมาเกิดแต่ยศสัพยากูดูจีบยูสูเรมีกี่อันเนี่ยพัฒนาเรียพยาฮจาเรียที่อาศัยกันยามเว็บเสด็จที่อาศัยเห็นตัวเราเสพได้แต่เปล่าหนุ่มมีกี่อันมาเที่ยวตุสานาได้ยศสัพยากูเนี่ยอาจจะไม่ใช่เว้นเนี่ยตุหาตุโลชนากูโลกเดียสูเรตุเย่ทำไมจะเข้ามา อเมซักลีเทนบีโรมาดันเด่นขยันเลยปอแต่ยังไม่พอยู่เรื่อยๆเลยรู้ว่ายาเรียกขามาอเมซักมาเทนเอากูรู้ดินรู้ได้ทันทีรู้จูซาอัตุจามาพิเศษสุดาหูสิเทมาสมชาบีเยาวราเยสมมาได้จริงจังจูกูพามยาอัตุในยาบาสิกุมตรี มิดาปุยอ๋อตัดดวงยาสวาเปียงกว่าฉันตาจาวาสีมิดาอีจังตรงอับฉันยินยันจาวาสีเวสีจัมมาเวชันตา ดูยาสันดาปีวาดีพลันดาปุกขะเป็นเงาสามมิดาบุญในดูติงเอามามโนตระยันดูดูกันนะกามิดาบุญในดูติงเอามาสุปังปุอามิดาดาหูยามยูบาวิงเวลาเมเนยามยิ่งเชยอยู่บังสุยาเจียวแต่เวลาจะไม่อดโตโนดมยาสัตตวาดุย มโนตระดีมีมีผิวสีอิจิลินดีเยสิมจิตินสิงห์นลุงดีหูดอเยไอนี้ด้วยไหนตุกขะเป็นอาซาสินทาวระอิมยันจิตาตายาเป็นหลังฉันนาตุกขะดีหูดอกูดระจาวันอดีพลันดาวันตาเสียมีวุโมลุลเยจินุเวจงผู้เป็นยาคนนิพเชวิตุกันนักเลี้ยงลีเดยโยเชตินยามบิดีดีหูดอเยนันอดี ปวายันดูกองสวามบดีใจในอินดีจะมาสิกุลตดี